안녕하세요. 금호동에서 살고 있는 약수왕 김정희입니다. 반갑습니다. 선생님 이런 점사는 몇 살부터 볼 수 있어요? 몇 살이 어디 있어? 그냥 어린 사람들도 볼 수 있어요? 만약에 애기야. 애기도 다 보이지. 아 보이긴 보인다. 네, 근데 이렇게 왜 우리가 이렇게 길을 걸어가거나 네네. 이 사람이 삶의 습관이라고 나도 이 업이잖아, 그치? 네네네. 업이다 보니까 사람 얼굴을 이렇게 보고 그 얼굴을 보고 있잖아. 네. 이 눈을 이렇게 보잖아, 그지? 그럼 그 사람 인생 대충 다 보여. 진짜. 병들어서 죽겠다. 어. 중간에 뭐 잘못해서 죽겠다. 선생님 그래서 제가 여태까지 가져온 사람 중에 최연소를 한번 가져왔어요. 최연소로 갖고 왔다고? 네. 그래서 한번 사주 한번 봐주세요. 남자분이신데 이 사람 누구야 또? 2007년생이에요. 뭐? 아니 뭐야? 아니 이렇게 연세 많으신 분을 봐서 뭐 하려고? 세월을 너무 오래 살아가지고 2007년생이에요. 2007년생이면은 연세가 어떻게 되는 거야? 몰라요. 몇 살이지? 2007년생이요? 아, 거기 없구나. 없어. 아 저게 없어요? 100살도 넘으신데? 2007년. 선생님 2007년. 아, 2007년. 2007년. 아, 나는 또 내가 잘못 알았네. 2007년. 엄청 연세가 많으신데. 2007년 괜찮아요. 아, 2007년. 2007년이면 어리다는 거네. 정해. 1007년이라고 생각했어요. 오. 아 그럼 어떻게 살아? 순간적으로 내가 당황을 해버렸다. 어떻게 살아계세요? 17살이네. 네. 아이고. 남자예요? 아이고, 야로 왜 이렇게 신났노? 아 진짜? 아이고. 넣자마자. 신났다, 신났어. 아이고. 얘는 뭐 우울한 것도 없고, 뭐, 금방 기분이 나쁘다가도 금방 좋고, 성격도 좋네. 예. 아 이 사람이요? 이 사람 딱 넣자마자 신령님이 뭐라고 딱 한마디 전생에 업으로 태어났어. 업으로 태어난다? 그게 어떤? 전생에 업으로 태어났어. 어떤? 전생에 업으로 태어났으니 이 생에서는 자기가 받을 만큼 다 받고 가는 거지. 아 그래요? 마음껏 즐기고 가는 거잖아. 이렇게 어린 사람을 초년운이라고 해야 되네? 초년운이지. 아 그래요? 그 초년운은 어때요? 이사? 초년? 가난함 속에 살았잖아. 부모의 큰 덕이 없고 아 이 사람이요? 부모 품 안에 살 수가 없었다 이랬으니까 오. 그게 부모 품에 살 수가 없었으니까 부모님이 그 경제적으로 그렇게 뭐 넉넉하지 못하고 가정에도 그렇게 가정사도 그렇게 좋지는 못했다 이제 하니까 그 부모 품에 따뜻한 부모 품에 살지는 못했다 하지만 그래도 뭐 부모가 아니더라도 뭐 가족 부양으로 해서 뭐 할아버지나 할머니 손으로서 컸다 이제 볼 수가 있지, 아, 그치? 이 사람이요? 내 부모 품에서 못 컸으니까, 그치? 그렇게 살았는데 얘가 내가 그랬잖아, 전생의 인연법이라고. 얘는 전생이 한생이야. 아, 한생. 진짜? 한생한 거야. 전생에 못다한 걸 이생에 와서 이루는 거거든. 오 그러면은. 그러면 얘는 있잖아, 뭐든지 남달라. 오. 남달라. 이게 애가 17살이잖아, 그치? 17살인데도 17살 같지가 않아. 어른 같다는 거예요? 어른 같다니까. 오. 그렇게 감정이나 모든 게 애기 감정이 아니라니까. 아, 그래요. 선생님들 화경으로 보시는데, 화경으로 봤을 때 이 사람은 좀 어떤 지금 상태예요? 상황이고? 즐겁다니까. 어느 정도? 잘 되잖아. 이 사람 잘 돼요? 잘 되잖아. 이 사람의 노력 때문에 잘 되는 거예요? 운이라니까. 그러니까 노력은 없어요? 노력은 만들어주니까 따라가는 거지, 그치? 만들어주니까 따라가는 거야. 근데 따라가는 게 자기 몸이 있으니까 따라가니까 그쵸. 하는 거지만 그거는 노력보다는 운으로 가는 거지. 오. 내가 노력을 해서 있잖아. 이걸 막 이루려고 있잖아. 막
가진 애를 쓰면 그게 노력이 될 수가 있는 건데 근데 이 사람은 자기가 막 가지려고 애를 쓰는 게 아니라 만들어져 있잖아. 만들어져 있으니까 자기가 그 자리만 가기만 하면 되잖아. 그치? 그러니까 이거는 노력보다는 운이라고 봐야 되는 거지. 근데 저는 궁금한 게 그렇게 전생에 뭔가 좀 안 좋은 게 있으면 이생에 와가지고는 좀 좋게 변하는 거예요. 받고만 간다니까. 얘는 받는 거는 타고났다니까. 아, 진짜. 근데 인생은 있잖아. 우리가 뭐 좋게 타고났다. 뭐 전생으로 인해서 이 생에 태어나갖고 받고 간다. 뭐 누리고 간다. 즐기고 간다. 이렇게 표현을 하지만 근데 인생은 굴복은 없는 인생은 없거든. 아, 굴복은 없는 인생은 없어. 네네네. 그러니까 우리가 초년이 좋으면 중년에 쓴맛을 겪어야 되고 뭐 이렇게 우리가 쓴맛을 겪는 것이 있잖아. 그지? 근데 이 사람은 있잖아. 30대에 가서는 쓴맛을 겪게 돼 있어. 30대에 가서 아픔을 겪는 거야. 사람으로 인해서 상처를 받고 네. 사람으로 인해서 배신감도 당하게 돼 있고 네네네. 그동안에 벌어놨던 돈을 또 탕진할 수도 있는 거야. 아, 진짜요? 그렇기 때문에 이 30대에 가서는 얘가 좌절감이 오는 게 돼 있어. 이 사람이라는 게 아직 너무 어리잖아요, 이분. 그러면은 뭔가 선생님 말씀대로 지금 잘 되고 있거든요. 그렇게 좀 잘 되고 있고 자기가 어느 정도 위치가 있으면 좀 거만해지고 사람이 좀 변할 수도 있는 거잖아요. 이 사람은 좀 어때요? 아예 그러지도 않아. 그러지 얘는 않아요? 어릴 때부터 아마 다져서 왔고 꾸며져서 왔고 보살핌 속에서 왔잖아, 그지? 네네네. 그러니까 얘는 나쁜 게 뭔지 좋은 건지 몰라. 아, 모른다. 근데 어떻게 그게 건방지고 이런 걸 몰라. 아, 구설 같은 건 없어요? 이 아니, 사람? 없지 이 사람은. 아, 없어. 없다니까. 앞으로 없다니까. 없는데 20대에도 좋아. 마냥 좋아. 마냥 좋은데 지금은 마냥 춤을 추라 그랬으니까 네네. 춤을 춰. 지금 가진 거에 막 만족하고 즐겁게 살면 돼. 하는데 이제 30대 가서는 이제 좌절감이 오니까 30대에는 꺾이잖아. 꺾이면서 이 분파도 오게 돼 있고 좌절감도 오고 그리고 배신감, 인감 모든 게 한꺼번에 다 두들기면 지금 좋은 거를 한꺼번에 다 와버렸잖아. 그지? 한꺼번에 다 왔는데 이제 좋은 게 빠져나가면 어떻게 되겠어? 나쁜 것도 한꺼번에 오는 거지. 그게 30대가 진짜 중요하다니까. 10대, 20대를 아무튼 잘 보내면 그 30대에 안 좋은 것도 이겨낼 수는 있어요. 내가 봤을 때는 멘탈은 약해. 멘탈이 약하다. 멘탈이 약해. 그래서 버티는 거는 조금 힘이 들 수는 있어. 쉽지 않다. 힘들어. 왜냐하면 지금은 보살핌 속에서 오잖아. 그치? 네네네. 옆에서 다 이끌어주잖아. 그치? 네. 근데 이제 보호 아래에서 산단 말이야. 지금은. 네. 마냥 따뜻한 것만 겪고 간다는 거지. 따뜻한 것만? 좋은 것만 받아 먹고 따뜻한 것만 받아서 가는데 누군가 보살핌을 주니까 하는데 혼자 힘은 약하잖아. 혼자의 힘은 약하단 말이지. 얘는 혼자 못해. 아, 올해는 그러면 어떻게 좀 얼마 좋아. 원래도 좋아. 뭐 원래도 좋고 내년도 좋고 계속 바빠. 계속 바빠. 알겠습니다. 얘는 막 그냥 뽐내고 다니잖아. 막 어디 가고 싱싱. 아, 그런 게 보이세요? 막 다 어디 가면 막 얘는 뭐 지금 뭐 돈이 중요한 것도 아니고 뭐가 중요한 것도 없어. 그냥 좋아. 알겠습니다. 누군지 알려드릴게요. 이분 선생님 말씀대로 신난 사람이에요. 가수 정동원이라고 아니. 트로트 하던 어린 아니 내가 완전 좋아하지. 지금 많이 컸어요. 아유 많이 좋아하지. 지금 많이 좋아하지. 컸죠, 선생님. 너무 예뻐. 네. 잘 커졌고. 그러니까 너무 지금 다 잘 되고만 있어가지고 운적인 거를 물어보려고 가져와 봤어요. 근데 요즘 잘 나가는 게 아무튼 그 이유가 선생님이 말씀하신 거네요. 그 그렇지. 옛날에 뭔가 그런 것 때문에. 아이 전생의 업이라니까. 얘는 한생이라니까. 그게 남다르지. 딱 보면 안다니까. 남다르. 아, 사고는 안 칠까요, 이분이? 30대가 문제야. 오히려 젊을 때는 잘 넘어가고. 지금은 옆에서 보호해주고 지켜주는 대로 따라간단 말이야. 그러니까 허튼 생각 할 수도 없고 허튼 마음을 먹을 수도 없는 거야. 반항심도 없어 얘는. 아, 그래요? 그냥 있는 그대로 가는데 이제 20대 후반, 30대 초반 이때 되면 이제 얘가 이제 삐뚤 마음을 가지게 되는 거지. 뭘 가장 조심해야 돼요, 만약에 그때 가면? 사람에 대한 상처니까. 상처. 그것도 금전이 자꾸 탕진하는 게 보여. 금전에 손실이 오는 게 자꾸 보여. 너무
돈을 잘 벌어서 그랬나? 그 지금 잘 벌 때는 지금 마냥 걷어들이는 거지, 그치? 마냥 걷어들이는데 30대 초반에서는 뭔가 돈 쪽으로 붉어지고 돈 쪽으로 시끄럽고 금전 쪽으로 굉장히 뭔가 큰 소리가 나와. 30대는 그런데 지금 당장 10대에는 그래도 10대가 그래도 한 3년 정도 남았는데 그때 가장 조심해야 될 점은 없어, 뭐예요? 없어, 없어. 아, 그것도 없어요? 없어. 오, 뭐 여자 문제가 있을 수도 있고 뭐 그런 것도 아예 없어요. 얘는 순수해. 순수하다니까. 본인 관리를 그만큼 잘하는 거죠. 관리를 옆에서 해주니까 순수하지. 관리를 옆에서 해주잖아. 아, 옆에서 해주니까. 그럼. 옆에서 다 지켜주고 챙겨주고 위해주고 다 해주는데 20대 때도 없어요, 조심. 20대에도 20대는 뭐 여자 뭐 간간히 만나기는 하는데 네. 내가 봤을 때 크게 조심할 건 없는 것 같아. 그럼 엄청 좋은 거네. 그러니까 지금은 마냥 춤추라니까. 마냥 지금 춤을 추고 있는 상황이야. 정말 어리죠, 선생님. 이렇게 어린 사람도 보세요. 아 보지, 다 보지. 보시긴 하는구나. 이 사람. 끝은 안 좋아. 선생님 30대는 좀 조심할 수도 있다고 해야 된다 말씀해 주셨는데 40대, 50대는요? 끝은 안 좋다. 점점 그런 안 좋은 게 지금 잘 쌓아놔야겠네요. 잘 쌓아놔야 되는데 타고난 운명은 비켜나가기는 좀 힘들지. 어쩔 수가 없다. 비켜나가기는 좀 힘든데 네네네. 끝은 안 좋아. 끝은 굉장히 몰골도 안 좋아 보이고 이런 건 얘기하면 안 돼. 또 팬들이 또 알겠습니다. 아직 어리기 때문에 그 먼 것까지는 안 봐주지. 알겠습니다. 그 마지막으로 이 정동원 씨한테 한마디 해주고 정리. 지금 마냥 춤추세요. 마냥 못한 거 다 이루세요. 못한 거 다 이루시면 돼. 감사합니다. 네.